นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ ขอถวายความเคารพครูบาอาจารย์ ท่าน แล้วก็ท่านอาจารย์ถนอม เตชะธัมโม เจ้าอาวาสถ้ำขุงกับแห่งนี้ แล้วก็เจริญธรรม ขอความสวัสดีในธรรมทั้งหลาย จงมีแก่อุบาสกอุบาสิกา ญาติโยมผู้ร่วมประพฤติธรรม ทั้งที่อยู่ในศาลาก็ดี อยู่นอกศาลานี่ก็ดี อันนี้ก็เอามือลง ในช่วงนี้ก็คงจะเป็นช่วงเวลาของการลุกการตื่นเนาะ ของทางวัด ของทางวัดเฮา สำนักเฮา คงสิซื่นขึ้นมาแน่แล้วล่ะ แม่นบ่ ซื่นขึ้นมาแน่ ไม่ออกไง เก่ง ไม่ออกเก่ง อาตมาเกริ่นๆ ก่อน อาตมาเนี่ย นี่เป็นครั้งแรก นี่เป็นเทื่อแรกที่ได้เข้ามาร่วมงานกฐินของพระอาจารย์เพิ่น ฮู้จักกับพระอาจารย์เพิ่นมาโดนปีแล้ว กับทางถ้ำโขงนี่ เป็น 10 ปีละ ตั้งแต่บวชใหม่ๆ พรรษา 6 พรรษา 7 นะ เป็น 10 ปีละ เป็น 10 กว่าปีละ เกือบ 20 ปีละ ฮู้จักกับอาจารย์เพิ่นมา งานส่วนมากก็มาออกพรรษาเนี่ย งานออกพรรษา งานปริวาส งานปฏิบัติธรรมเนี่ยขึ้นมาอยู่ แต่ว่างานกิจกรรมช่วงในพรรษา หรืองานกฐินนี่ นี่เป็นเทื่อแรกที่มาร่วม พระอาจารย์เพิ่นก็บอก เพิ่นก็บอกหลายเทื่อละ เพิ่นก็บอกมาหลายเทื่อว่า บอก เพิ่นก็นิมนต์หลายเทื่อ ให้มาร่วม แต่ว่าแต่ก่อนหน้านั้นก็บ่สะดวกนะ เพราะว่าเป็นเจ้าอาวาสนะ อยู่ในบ้านในชุมชนซี้นะ อยู่ในบ้านในชุมชน ก็นักสิปีกมาก็มีกิจกรรม เห็นบ่ ต่างๆ อยู่ในชุมชน มันก็ปีกมาบ่สะดวก ปีกมาบ่ได้ อยากมาก็มาบ่ได้ซี้นะ เราก็บ่ขาด แต่กี้บ่ขาด ขึ้นมาดู แต่ว่าอาตมาก็บ่ค่อยมา บ่ค่อยออกมาให้ญาติโยมได้เห็นปานใดดอก มาก็ได้ ส่วนมากก็ลี้อยู่ในถ้ำในป่า อยู่ในถ้ำในหยังไป ยามตักอะ เคยเห็นอยู่แล้วเนาะ มาหลายเทื่อ ผู้บ่เห็นก็ต้องเห็นล่ะ บางเทื่อก็มาอยู่โดน อยู่โดน ก็สิ คืออาตมาก็บ่ค่อยออกมาให้ญาติโยมลึงอะนะ บ่ค่อยลึงญาติโยมปานใดล่ะ โดยอุปนิสัยก็ได้ มันก็เลยแม่นมา แม่นอยู่ฮู้ แม่นเที่ยวมาโดน มาอยู่โดนก็อาจสิ บางคนก็อาจสิบ่ลึงซี้นะ บ่ลึง บ่ลึง ปีนี้ก็ พอปีนี้ออกมาจำพรรษาอยู่วัดป่า วางธุระในการเป็นเจ้าอาวาสเนี่ย เป็นเจ้าอาวาสอยู่วัดบ้านอยู่ 8 ปี เพราะว่ามีเหตุจำเป็นได้ไปอยู่ พอเบิดธุระแล้วก็เลยลาออก ออกมาอยู่วัดป่า โยมเพิ่นมาอยู่ ก็พอเห็นว่าญาติโยมบ่หลาย ญาติโยมบ่หลาย ก็ปีกมาได้ซี้นะ ปีกมาได้ ให้ญาติโยมเพิ่นเข้าไปร่วมกันในวัดบ้านซี้นะ ทำกิจกรรมในวัดบ้าน เนี่ย ปีกมาก่อน ปีนี้ปีกมาก่อน มาร่วมกิจกรรมกับทางครูบาอาจารย์เพิ่น ก็ถือว่าครบ อาตมาครบทุกกิจกรรมของถ้ำโขงแล้ว ว่างั้นเนี่ยมัน เพิ่นเฮ็ดครบรอบ 40 ปีก็มา ก็มา ว่าครบทุกกิจกรรมแล้ว ของถ้ำโขงแล้ว ครบทุกกิจกรรมแล้ว ก็มีความยินดี ยินดี ดีใจที่เห็นญาติโยมเนี่ยมีความตั้งใจในการฝึกปฏิบัตินะ แต่ก่อนหน้านั้นนะ ช่วงที่บวชใหม่ๆ อาตมาก็มีความเพียรนะ มีความเพียรหลาย อยู่ใกล้ครูบาอาจารย์ หมู่คณะที่เน้นการประพฤติปฏิบัติธรรม มันก็มีกำลังหลาย แต่ก่อนเนี่ย ทุกวันพระแบบนี้แหละ ก็อยู่สอดแจ้งซะนะ อยู่สอดแจ้ง ซุมื้อนี้เฮ็ดบ่ได้ เฮ็ดบ่ได้ เฮ็ดบ่ได้ ย้อนว่าเข้าไปรับตำแหน่ง มีหน้าที่ให้รับผิดชอบ มีหลวงปู่ได้ให้ดูแลซี้นะ ดูแลเพิ่นเฒ่าเพิ่นป่วยมาก็มันก็เลยค่อยห่างไป สุขภาพร่างกายก็มีช่วงที่บ่ดีขึ้น มันก็เลยห่างๆ ไป ห่างๆ ไป แต่ว่ามันก็ยังมีอานิสงส์อยู่เด้ ตกมาฮอดวันพระนี่นอนบ่ค่อยอยากหลับ นอนบ่ค่อยอยากหลับ ไม่นอนก็นอนบ่ค่อยหลับ อันนี้ก็มาฝันว่าตอนแรกก็ว่า อดทนเอา อดทนเอาว่าสินั่งได้โดนปานใด อยู่นำเพิ่น ก็มันเทศน์ได้สององค์ องค์ที่สามนี่บ่จบ มันก็เลยได้ขึ้นไป ไปนอนเดียว แต่ว่าก็บ่หลับดับ บ่ดับ ก็เลยลงมานั่น ตกลุกย่างนั่นแหละ ลงมาย่างเดิน ถ้าเวลา รอเวลา ย้านเพิ่น ย้านขาดจังหวะในการว่าประพฤติธรรมเนาะ ประพฤติธรรม ว่าเฮา เพราะว่าเฮาถือว่ามันเป็นกิจกรรมปฏิบัติธรรมของเฮา ย้านขาดช่วงขาดตอน เป็นหมู่นะ เป็นหมู่ เป็นหมู่ญาติโยม เป็นหมู่ครูบาอาจารย์ เป็นหมู่กัน ห่าลางเทื่อก็เห็นพระบ่หลาย เห็นโยมบ่หลายนี่ก็บ่แม่นว่าเพิ่นสิพากันนอนเด้ ห่าลางเทื่อมันก็อยู่ทางนอกนะ นั่งฟัง ย่างฟังก็มี ผู้นอนฟังก็มีหั้นล่ะ บางเทื่อมันก็ต้องคลายอิริยาบถเนาะ ร่างกายบ่สู้ อินทรีย์บ่สู้ อาตมานี่เฮ็ดได้ดีอยู่ อดนอนนี่เฮ็ดได้ แต่ว่าอดอาหารนี่เป็นเรื่องที่ลำบาก เป็นเรื่องที่ทุกข์ใจ ทดสอบ อันนี้เว้าเรื่องว่าสมัยยังฝึกหัดนะ ฝึกหัดเจ้าของหลายๆ หาหนทางนะ ตอนบวชใหม่ๆ หาหนทาง หาหนทางเฮ็ดจั่งใดให้มันอยู่ได้ เฮ็ดจั่งใดสิได้มีความเข้าใจต่อธรรมะของพระพุทธเจ้าแน่นะ อาศัยศึกษาทดลอง ครูบาอาจารย์แนะนำ อาศัยครูบาอาจารย์แนะนำนี่แหละ เป็นแบบเป็นอย่าง เป็นแบบเป็นอย่าง ก็เลยได้มีแบบว่าความคุ้นเคยนะ กับทางคณะครูบาอาจารย์ทางถ้ำโขงจ้ะนะ ถ้ำโขง อันนี้นะ ว่าเพิ่นว่า อันนี้เว้าไปเรื่อยมันยังเด้ เว้าไปหาหม่องสิเว้าธรรมะอะนะ มันแม่นว่าแม่นญาติโยมสิว่าสิตื่นตัวแล้วล่ะเนาะ มันเป็นเวลาตื่นของเฮานะ อัตโนมัติของร่างกายมันก็ซื่นละ อาตมาก็ถือว่าซื่นแล้วนะ เพราะว่ามันเป็นเวลาตื่นแล้ว แต่ว่าความเพลียเนาะ เฮาบ่ได้นอน บ่ได้พักผ่อน มันก็ยังมีนะ เกิดความล้าอยู่ ความล้าอยู่ ก็เลยเว้าหาเบิ่ง เว้าหาเบิ่ง เว้าหาเบิ่งเฮ็ดจั่งใด คันสิเว้าธรรมะอันนั้นโพดก็สิเกิดความเครียด แม่นบ่ ความเครียดทางด้านร่างกาย จากที่เฮาฝืนเฮาต่อสู้ ความอดทนมามันก็มี แม่นบ่ จั่งสิมาฟังธรรมะ จะเอาธรรมะคิด ไอ้ที่มันนั่นอีกก็สิเมื่อยล้าไปหน้านะ มันก็เลย เอ๊ะ หาธรรมะที่มันส่ำใดก็สิเหมาะสมจ้ะนะ แล้วก็สิเหมาะสมกับเหตุการณ์สถานการณ์ เว้าไป เว้าไปเป็นนำ เบิ่งอารมณ์ผู้ฟังไปนำ เบิ่งอารมณ์ผู้ฟังไปนำเด้อ เว้าดีปานใดนั้น ผู้ฟังบ่นั่นก็บ่ได้ก็เลย ผู้ฟังบ่นั่นก็บ่ได้เป็นประโยชน์บ่ ต้องคำนึงถึงประโยชน์นำ คำนึงถึงประโยชน์นำ แต่ว่าก็สิมีอยู่ดอก ก็สิมีอยู่ผู้ที่เอิ้นว่ามีพร้อมนะ มีความพร้อมเนาะ คิดพ้อ คิดพ้อทางพี่น้องศาสนาคริสต์เนาะ เพิ่น เราสิเปิดในช่องวิทยุ อาตมาเปิดวิทยุ เปิดวิทยุ แต่ก่อน แต่ก่อนสมัยวิทยุเนาะ มันสิมีช่วงรายการของพี่น้องทางศาสนาคริสต์ เพิ่นสิเผยแผ่ เผยแผ่ เขาว่าจั่งใดเนาะ เขาว่า ผู้มีหูจงได้ยิน เขาว่า ฟังทีแรกก็เว้าจั่งซี้ว่าซั่น คือเว้ากวนๆ แท้เนาะ ซั่นนะ ผู้มีหูจงได้ยินนะ โอ้ ยังอีกเด้อ แต่ว่าอาตมาจำได้ส่ำนี้ จำได้คร่าวๆ ส่ำนี้ล่ะ บัดพอโดนเข้ามาพิจารณาเบิ่ง มันก็แม่นอยู่ ห่าเทื่อเฮามีหู เฮาบ่ได้ยินเด้ นี่มีหูบ่ได้ยิน บ่ได้ยิน เพราะว่าเฮาบ่ได้ตั้งใจฟัง เฮาบ่ได้ฟัง เฮาบ่ได้ตั้งใจฟัง ได้ยินแต่ว่าก็บ่ได้ฟัง จั่งซี้ก็มีหั้นนะ แม่นบ่ล่ะ พระพุทธเจ้าเพิ่นถึงให้ชื่อจั่งหนึ่งของผู้ที่นับถือพุทธเจ้าว่าสาวก แม่นบ่ เฮามีชื่อหนึ่ง เฮามีชื่อจั่งหนึ่งที่พระเจ้าเอิ้นพวกเขาทั้งหลายนี่ ผู้ที่นับถือคำสอนของเพิ่นนี่ว่าสาวก สาวก สาวกะ สาวโก นี่ล่ะ สาวกนี่ สาวกแปลว่าผู้ฟัง ผู้ฟัง ผู้ฟัง แต่ว่าก็ต้องฟังเป็นเด้ บทสวดสุปฏิปันโน บทสวดสังฆคุณนี่คือสรรเสริญ เพิ่นถึงว่าสาวก แม่นบ่ แบบใดก็สิเป็นสาวกสุปฏิปันโน ก็สิว่าสาวกสังโฆ แม่นบ่ อุชุยายะ สามีนี่แหละ เพิ่นว่านะ อันนี้คือลักษณะนะ ว่าความเป็นสาวก การเป็นสาวกผู้ฟังของเพิ่นมันก็ต้องเป็นลักษณะแบบนั้น ที่พระเจ้าเพิ่นได้วางไว้ มื้อนี้ได้มาเว้า ได้มาเทศน์ในงานกฐินเนาะ ก็สิถือโอกาสเว้าในเกี่ยวกับกองกฐิน ในกองกฐิน เอาเนื้อหาสาระว่ากฐิน กฐินนี่เป็นหยังบุญกฐินเฮาค่อยนิยมกัน เฮาค่อยนิยมกัน แล้วก็ถือว่าเป็นบุญใหญ่แม่นบ่ ถือว่าเป็นบุญใหญ่ เป็นบุญใหญ่ โบราณนี่เพิ่นว่า โอ้ย อายุน้อย อายุน้อยอะ บ่ควรสิเฮ็ดกฐิน เนี่ย บ่ควรสิเฮ็ดกฐิน เพิ่นว่ามันสิแพ้ แม่นบ่ มันสิแพ้ มาพิจารณา เพิ่นว่ามันเป็นบุญใหญ่บุญหลาย เพิ่นว่าย้านคนนี่มันรองรับบุญบ่ได้ เนี่ย โบราณเพิ่นว่า เนี่ย เป็นหนึ่งคาลัมคือกัน เพิ่นว่าเป็นหนึ่งข้อคาลัม ที่ว่าอายุน้อยๆ คนอายุน้อยๆ ยังเป็นหนุ่มเป็นสาวเนี่ย ยังเป็นบ่าวนี่ เพิ่นบ่เฮ็ด เพิ่นบ่ได้เฮ็ดกฐิน บ่ให้เป็นผู้นำในการเฮ็ดกฐิน มันเป็นบุญใหญ่ เพิ่นว่า เอามาพิจารณา มาพิจารณา จั่งใด๋เขาว่าบุญใหญ่ แม่นบ่ เพราะว่ากฐินนี่เป็นเรื่องที่พระพุทธเจ้ามุ่งประโยชน์ เอาเรื่องความสามัคคี อันนี้บ่เว้าเรื่องผ้าเด้ บ่เว้าเรื่องผ้า บ่เว้าเรื่องหยังดอก บ่เว้าเรื่องผ้า อันนี้เฮาก็อาจสิเคยได้ยินได้ฟังอยู่ แต่ว่ามุ่งเอาว่าเนื้อหาสาระหรือพุทธประสงค์ สิ่งที่พระเจ้านี่อยากให้เฮ็ดบุญกฐิน ก็เกิดจากว่าพระพุทธเจ้านี่ต้องการให้พระนี่เฮ็ดผ้าเป็น เฮ็ดผ้าเป็น เฮ็ดผ้าเป็น ตัดผ้าเป็น ซักผ้าเป็น เฮ็ดว่าเฮ็ดจีวรเป็น เฮ็ดจีวรเป็น ให้เพิ่งเจ้าของได้ ให้เพิ่งเจ้าของได้ แล้วก็ให้ซ่อยเหลือกัน เพราะว่าการเฮ็ดจีวรนี่มันเฮ็ดผู้เดียวบ่แล้ว เฮ็ดผู้เดียวบ่แล้ว เฮ็ดผู้เดียวบ่แล้ว จีวรบ่สามารถเฮ็ดผู้เดียวได้แล้ว แม่นสิเป็นผ้าผืนน้อยๆ ที่เป็นผ้านุ่งนี่ก็ซ่างเด้ ที่เอิ้นว่าผ้าสบงนี่ ก็เฮ็ดได้ยาก ซุมื้อนี้เฮามีอุปกรณ์เครื่องมือที่มันดีๆ ทันสมัยแม่นบ่ มีมีดตัดที่คม มีจักรเนี่ยนะ เห็นบ่ มีจักรเนี่ย ก็บ่แม่นว่าสิแล้วง่ายเด้ ครูบาอาจารย์สำนักที่เพิ่นยังรักษาไว้ เห็นบ่ ยังรักษาเอาผ้ามาตัดกะ เห็นบ่ เอามากะ เอามากะ ขีดเส้น วัด วัด ตัด ซัก ย้อม เย็บ ซัก ย้อม จนสิจบกระบวนการนี่ มืดพุ้นเด้ ค่ำพุ้นเด้ ผ้าค่อยสิแห้ง ค่อยสิสามารถเอามาก๋านกฐินได้ แม่นบ่ นี่ขนาดว่าในยุคสมัยที่เฮาว่ามันสะดวก มันสะดวกแล้วนะ ก็ยังบ่ง่ายหั้นนะ บ่ต้องเว้าถึงว่าครั้งพุทธกาลที่เฮาบ่ได้มีเครื่องมือ เครื่องไม้เครื่องมือที่มันดีปานนี้หั้นนะ ยังใส่กัน แม่นบ่ ยังมีอันนั้นอันนี้ซอย แม่นบ่ ต้องดึงซอยกัน จับซอยกัน ส่ำพวก คุณยายทั้งหลายน่ะ สิทันเนาะ สมัยแต่กี้ก็เย็บมือเนาะยายเนาะ แม่นบ่ มันบ่แล้วง่ายแม่นบ่ ตัวสิเก็บฝ้าย เก็บฝ้าย เอาไหมเอามาเนาะ ตัวสิเฮ็ดมา อิ้วมานั่น มันบ่ง่ายเนาะ ตัวสิได้แม่นบ่ ตัวสิเย็บแม่นบ่ ตัวสิเย็บได้ มันบ่แม่นของง่าย บ่แม่นของง่าย บ่แม่นของง่าย มันเลยต้องอาศัยนะ อาศัยความสามัคคีนะ ความสามัคคีนะ สามัคคีกัน สามัคคีกันของพระสงฆ์ สามัคคีกัน ผ้า พอได้ผ้านั้นมาแล้วก็ถือว่าเป็นของนะ เป็นน้ำใจจากสงฆ์นี่ ในหมู่คณะนี่มอบให้องค์ใดองค์หนึ่ง ที่เพิ่นเห็นสมมาพาควร นี่คือว่ารักษาความเป็นหมู่คณะ ความเป็นสงฆ์ พระพุทธเจ้ายกย่อง ยกย่องความเป็นสงฆ์ เป็นหมู่คณะ มันสิมีคำสอนของเพิ่นหลายๆ อย่าง หลายๆ ข้อ ทั้งส่วนที่เป็นศีลของพระเองก็ดี เป็นเรื่องธรรมะ หัวข้อธรรม หลักธรรมต่างๆ ที่พระพุทธเจ้านี่ให้พระนี่พยายามอยู่นำกัน บ่ให้แตกกัน แล้วสิมีว่าคันพระนี่ไปอยู่นำกันหลายๆ นี่ แฮ่งสิได้สิทธิหลายขึ้นนะ อยู่ผู้เดียวสิทธิสิน้อยลง เป็นแบบนี้นะ เพราะว่าพระเจ้านี่เพิ่นต้องการให้พระนี่อยู่กันเป็นกลุ่มเป็นก้อน เป็นสงฆ์ เป็นสังคมก็ว่าแม่น เป็นสังคมก็ว่าแม่น นี่คือสิ่งที่พระเจ้าต้องการ พุทธประสงค์ของเพิ่นคือข้อนี้ อันหนึ่งให้พระนี่รู้จักตัดผ้า รักษาผ้า เห็นคุณค่าของผ้า รักษาผ้า ถนอมผ้าเป็นทุกอย่างนั่นแหละ นี่คือเป้าหมายเบื้องต้น สองคือให้สงฆ์นี่เกิด ให้พระภิกษุทั้งหลายนี่เกิดความเป็นสงฆ์ เป็นกลุ่มเป็นก้อน เป็นกลุ่มเป็นก้อน ยกเว้านิทานที่อาจจะเคยได้ยินนิทานเนาะ โคสกะเทพบุตรแม่นบ่ โคสกะเทพบุตรที่ว่าไปเกิดเป็นหมานะ ไปเกิดเป็นลูกเป็นหมาของเศรษฐีนะ เศรษฐีนี่ศรัทธาพระปัจเจกพุทธเจ้า ศรัทธาพระปัจเจกพุทธเจ้าแม่นบ่ แต่ว่าเศรษฐีว่าหาลางเทื่อนี่ กับผมนี่อาจสิบ่สะดวกในการที่สิเข้ามานิมนต์ เข้ามาแจ้งเวลายามไปบิณฑบาตแม่นบ่ล่ะ เพิ่นว่ามีหมา เศรษฐีนี่เพิ่นว่าผมนี่มีหมา กับผมนี่มีหมาตัวหนึ่งอยู่ มันรู้จักความ สิบอกมันไป เพิ่นว่า คันเห็นหมาตัวนี้ไป ให้ถือว่ากับผมนี่มานิมนต์ เขาผมมานิมนต์ให้เป็นตัวแทน เพิ่นว่า พระปัจเจกพุทธเจ้ามันก็ถือเอาข้อนั้น ถือเอาข้อนั้นน่ะมาเป็นอันว่าเป็นสัญญา ว่าเป็นสัญญา ตื่นเช้าเศรษฐีก็บอกหมาตัวนั้นมันก็ไป แล่นไป แล่นไปถ้ำที่พระปัจเจกเพิ่นอยู่ พระปัจเจกไปเห็น เพิ่นก็มา ก็นำมา แม่นบ่ นำมาฮอดทางเลี้ยว มันก็หม่องใดที่เพิ่นสิหลงทาง มันก็ไปหยุด แม่นบ่ ย้านเพิ่นหลงทาง มันก็ไปหยุดท่า เพิ่นมาฮอด มันก็แล่นออกหน้าไปอะนะ จนฮอดบ้าน แม่นบ่ ยามพระปัจเจกเพิ่นทำภารกิจ หาลางเทื่อเพิ่นทำภารกิจเสร็จ ฉันในบ้านเศรษฐีแล้ว เพิ่นก็มาส่งซี้นะ เห็นบ่ อยู่จนเกิดความผูกพันกัน นะ ว่าตอนนั้นนะว่าฮอดฤดูออกพรรษา ฮอดมื้อออกพรรษาแล้ว เศรษฐีก็ได้ถวายผ้าจำนำพรรษา ถวายผ้าจำนำพรรษา เพื่อให้เพิ่นได้ไปเฮ็ดเป็นผ้าจีวร ผ้านุ่งผ้าห่มใส่ แม่นบ่ ถวายแล้ว แต่ว่าพระปัจเจกเพิ่นว่านี่ การกระทำจีวรเนี่ย จีวรการนี่ เพิ่นว่าบ่สามารถ มันเป็นเรื่องที่บ่สามารถเฮ็ดผู้เดียวได้ เพิ่นว่าสิขอตัวนี่ไปยังภูเขาอีกหม่องหนึ่งที่มีพระปัจเจกทั้งหลายเพิ่นอยู่ร่วมกัน สิได้เฮ็ดผ้าซอยกัน นี่ เพิ่นก็ เพิ่นว่าก็เหาะไป เพิ่นว่าเหาะไป ตามนิทานเนาะ นิทานว่าโคสกะเทพบุตรตอนเป็นหมานี่เห็นก็ว่าเสียอกเสียใจ มีความผูกพันกัน ว่าก็ไห้แล้วก็หอนไปนำหั้นนะ อันว่าไปเกิดเป็นโคสกะเทพบุตร เสียง โคสกะแปลว่าเสียงหั้นนะ เป็นเทพบุตรที่เสียงดัง เพิ่นว่า แค่เสียงซิ่มนี่เพิ่นว่าไกลไปจักโยชน์ ไกล แต่เสียงซิม เสียงกระซิบหั้นนะ คืออานิสงส์หั้นนะ อานิสงส์ในการใส่เสียงหั้นนะ ใส่เสียงเป็นนิมนต์พระปัจเจกหั้นนะ ในการถวายการไปดูแลอุปัฏฐากหั้นนะ แบบนั้นนะ แต่ว่าอันนี้เว้าถึงข้อที่ว่า การเฮ็ดจีวรมันบ่แม่นของง่าย เห็นบ่ ขนาดพระปัจเจกเด้ ว่าพระปัจเจกพระพุทธเจ้าเด้ ก็ยังต้องได้ไปอาศัยหั้นนะ ได้ไปอาศัยสงฆ์เพื่อการซอย พุทธเจ้าเพิ่น นี่คือสิ่งที่พระเจ้าต้องการให้เกิดขึ้น เห็นบ่ แล้วก็ส่วนหนึ่งคือออกตนญาติโยมเองก็ได้นะ ซอยกัน เกิดความสามัคคีของทั้งสองฝ่าย ทั้งญาติทั้งโยมนี่ โบราณเนาะ เพิ่นว่าเนาะ เฮ็ดกฐินไปหากัน เห็นบ่ เฮ็ดกฐินไปหากัน เฮ็ดทางกฐินไปหากัน ทางบ้านเฮามีบ่นี่ แถวบ้านโนนยาง บ้านโนนยาง บ้านยางเลียน บ้านใกล้ๆ กันนี่ มีอยู่บ่ทางกฐิน มีเส้นใดบ่ มีบ้านดงสว่างยางเลียน ยังอยู่แม่นบ่ โอ้ เส้นดงสว่างยางเลียนนี่คือเส้นทางกฐินแม่นบ่ เออ แม่นบ่ เฮ็ดทางกฐินแบบใดบ่ เฮ็ดทางกฐินหมายความว่าตะกี้นี่ เพิ่นสิไปทอดกฐินแม่นบ่ล่ะ เพิ่นก็สิคุยกันเด้ บ้านเฮานี่เฮ็ดทาง แปลงทางหม่องนี้มา บ้านนี้ก็แปลงทางไปหากันหั้นนะ เอากฐินไปทอดหากันน่ะ เพิ่นเอิ้นว่าทางกฐิน มีอยู่แม่นบ่ เพิ่นสิเฮ็ดไปกันนั่งเล่นนี่ เออ แม่น สมัยตะกี้นี่เพิ่นสิไปทอดบ้านนั่นบ้านนี้แม่นบ่ล่ะ ก็เฮ็ดทางไปหากัน แปลงทางกฐินไปหากัน นั่นล่ะเพิ่นเอิ้นว่าทางกฐิน นี่เพิ่นถึงว่า มันต้องใช้ความสมานสามัคคีเด้ มันก็สิแล้วแม่นบ่ มัน สมัยตะกี้บักจกเนาะ แม่นบ่ บักจกนี่มันบ่แม่นว่าสิแล้วง่ายเด้ แม่นบ่ เฮาซุมื้อนี่มีรถไถนี่ ทางก็ยังบ่แปนดีปานใด แม่นบ่ ทางไปนานี่ก็ยังบ่แปนดีปานใดเด้ ขนาดว่ามีรถไถ แม่นบ่ มีรถไถ เครื่องมือพร้อมนั่นน่ะ สมัยตะกี้บักจกเนาะ นะ ซอยกันว่าแบ่ง แล้วไฮ่แล้วนาแล้วก็แบ่งเวลากันมา แต่กันมาเฮ็ดทางกฐินไปหากัน ตัดทางไปหากัน แปลงทางไปหากัน เคยถามอยู่ เออ แม่น แม่น ทางกฐินไปทางโรงเรียน เออ แม่น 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 ว่ามันใช้ความสามัคคี ใช้ความสามัคคีหลาย มันบ่แม่นของง่ายนะ ความสามัคคีหลาย เอา บัดนี้นี่ถามความเข้าใจ ความเข้าใจ คำว่าสามัคคีนี่ เป็นคำ เป็นธรรมะ เป็นธรรม เป็นข้อดีหรือเป็นข้อดีหรือเป็นข้อเสีย เป็นธรรมะฝ่ายดีหรือฝ่ายเสีย ความสามัคคี ฝ่ายดี ฝ่ายดีบ่ เป็นกุศลธรรมแม่นบ่ บ่แม่นอกุศลธรรมแม่นบ่ เอา ผู้ใดว่าเป็นฝ่ายดี ผู้ใดเป็นว่าฝ่ายบ่ดี ผู้ใดว่าบ่แม่นทั้งสองอย่าง บ่มี แต่ว่าญาติโยมว่าความสามัคคีคือเป็นกุศลธรรม เป็นธรรมะฝ่ายดีแม่นบ่ สมมุติว่าคนหลายๆ คนชวนกันนี่ ไปปล้นเฮือนให้กันนะ เงินมันหลายๆ ว่าซั่นเด้ ดีบ่ บ่ดีแม่นบ่ อันที่จริงอะ อันที่จริงอะ มันว่าธรรมะมันเป็นคำกลางๆ มันสิดีได้ชั่ว มันอยู่ที่เฮาเอาไปใช้ แต่ว่าอาตมาก็บ่เว้าไปปานนั้นดอก อันกุศลธรรมะ อกุศลธรรมะ อัพยากตธรรมะนะ อาตมาบ่เว้าไปปานนั้นดอก บ่เว้าไปปานนั้นดอก แต่ว่าสิเว้าว่า อันสิว่าความสามัคคีนี่ว่า มันบ่ได้เกิดขึ้นง่ายๆ มันต้องสร้าง แล้วก็ต้องเฮ็ดให้มันถูกต้องเด้ เออ มันถึงถูกต้องเด้ มันบ่แม่นของง่าย ในส่วนของพระ ในส่วนของโยมกัน เพิ่นเลยว่ามันเป็นของเฮ็ดยาก ได้บุญหลาย มีอานิสงส์หลาย แม่นบ่ พุทธเจ้าเพิ่นให้อานิสงส์ของพระนี่ห้าข้อ เพิ่นบ่ล่ะ เพิ่มไว้นะ คันเฮ็ดได้ คันสามารถ พระสงฆ์องค์เจ้าเนี่ยสามารถเฮ็ดกฐินให้เกิดขึ้นได้นี่ เพิ่นให้อานิสงส์อีกห้าข้อ แม่นบ่ สำหรับพระนี่นะ เพิ่มขึ้นมา ญาติโยมก็ว่าได้บุญหลาย เพิ่นก็บอกว่า บอกถึงว่าอานิสงส์ในการบุญต่างๆ แล้วก็บอกว่าแบบนั้นนะ เพิ่นก็บอกไปแบบนั้นนะ เป็นหยังเอิ้นว่า มันเฮ็ดจั่งใดมันก็สิเกิดขึ้นความสามัคคี ความสามัคคีก็สิเกิดขึ้น บุญในส่วนของกฐินนี่มันก็สิสมบูรณ์ ก็สิเกิดขึ้นได้ กฐินก็สิสำเร็จ แม่นบ่ กฐินก็สิสำเร็จ ก็สิสำเร็จได้ ก็สิสำเร็จขึ้นได้ โบราณนี่ เพิ่นเฮ็ดเป็นปริศนาไว้ นี่ คันเฮาไปเบิ่งในกล่องนะ คันญาติโยมเบิ่งในกล่องแม่นบ่ ก็สิมีหยังแหน่ มีขี้เข็บแม่นบ่ มีขี้เข็บ มีนางมัจฉา มีเต่า มีแข้แม่นบ่ มีหยังแหน่ มีแข้บ่ มีแข้ มีขี้เข็บ มีนางมัจฉาแม่นบ่ แล้วก็เต่าแม่นบ่ อันนี้เพิ่นว่ามีสี่ตัว แม่น มันเป็นปริศนาธรรม เพิ่นว่า ความสามัคคีนี่สิเกิดขึ้นได้ แม่น เพิ่นว่า ความสามัคคีหรือธรรมะ หรือกฐินเฮานี่มันสิสำเร็จได้นี่ มันต้องมีสิ่งนี้ แล้วก็บ่มีสิ่งนี้ มีสิ่งนี้ แล้วก็บ่มีสิ่งนี้ เพิ่นว่ามันเป็นปริศนาธรรม หรือเป็นสัญลักษณ์ของหยัง เพิ่นว่า อีแข้นี่คือความโลภ อีแข้นี่คือความโลภ เฮาสิเห็นว่าอีแข้นี่โยนหยังให้มันกิน มันล็อกซ้ายล็อกขวากินเลยเด้ เห็นบ่ มันเป็นลักษณะตะกะตะกาม ความโลภ มันบ่ได้หย่ำ บ่ค่อยพิถีพิถันเด้ บ่ได้เอาสุนทรียะในการกินเด้ เห็นบ่ โยนให้แข้นี่มันอ้าปากกึบ ล็อกซ้ายล็อกขวากึนกึกโลด แม่นบ่ล่ะ กินไว้ก็งื้ออีก เห็นบ่ แข้นี่ เห็นบ่ แม่น เพิ่นถึงว่าแข้นี่เป็นสัญลักษณ์ของความโลภ ของความโลภ บุญกฐิน คันมีผู้ใดผู้หนึ่งที่เกิดความโลภ เอารัดเอาเปรียบหมู่ขึ้นมา หมู่เขาก็เอิ้นไปเวียก เฮ็ดเวียกเฮ็ดงาน เตรียมการเตรียมงานซอยก็บ่เต็มที่ บ่ลงแฮง บ่เต็มที่ละ แม่นบ่ ให้เฮ็ดก็บ่ฟ้าว ลางเทื่อก็เอาแหน่ ลอยไปนำซี้นะ ว่าความโลภสิเป็นอุปสรรค นี่คือข้อที่หนึ่ง ให้เกิดความสามัคคีได้ยาก ว่างานก็สำเร็จได้ยาก กฐินเกิดขึ้นได้ยาก นี่คือข้อที่หนึ่ง ข้อที่สองคือ นี่ สิ่งที่บ่ให้ควรสิมี ข้อที่สองคือ ขี้เข็บ ขี้เข็บนี่เพิ่นว่าเป็นลักษณะของโทสะ เพราะว่าพิษมันฮ้อนบ่ ความสูนนี่มันฮ้อนแม่นบ่ ความสูนนี่ฮ้อนเด้ วืดๆ ขึ้นแล้วแม่นบ่ เคยสูนอยู่ตัวผู้ใดก็ได้ มันสิเป็นวืดๆ แม่นบ่ สูนบ่คือหนึ่งแม่นบ่ มันสูนขึ้นมาแล้วมัน แม่นบ่ มันเป็นวืดๆ ขึ้นมานี่ แม่นบ่ สิไหม้ไปเบิดแล้วนะ สิไหม้ ความสูนว่า อันนี้กันความสูนก็เป็นข้อหนึ่งที่ว่า คันคนสูนกันละ มันโอกาสมันสิแตก มันก็ไวแม่นบ่ล่ะ บ่สำเร็จได้ อันนี้ก็เป็นอุปสรรคข้อหนึ่งที่เฮ็ดให้กฐินเฮาบ่สามารถสำเร็จได้ ข้อที่สามก็คือนางมัจฉา นางมัจฉาเป็นสัญลักษณ์ของความถือตนถือตัว นางมัจฉา ผู้งามแต่งองค์ทรงเครื่องถือตนถือตัว คันไปเล็บงามแล้วบ่อยากลงมือเต็มที่ดอก เพิ่นบอก เอ้า เฮ็ดมื้อนี้มาแล้วซั่นเด้ ก็คาเจ็บแล้ว ย้านเจ็บมือ ย้านมือเบิด ย้านเป็นนั่นย้านนี่ ย้านไปเบิดหั้นนะ ติ่งคิงแฮงก็บ่ได้ ย้านเหงื่อออกหั้นนะ แม่นบ่ มันก็เฮ็ดหยังบ่ได้ เพิ่นว่า อันนี้คือ อันว่าความหลงเจ้าของ โมหะ ความหลงเจ้าของ ถือเจ้าของ ห่าลางเทื่อก็ละสารพัดนั่นล่ะ โอ๊ย บ่เฮ็ดดอก บ่เคยเฮ็ดจักเทื่อ ซั่นนะ หรือจั่งใดก็ซ่างนะ บ่เฮ็ดจักเทื่อเด้อตัวนี้ แบบนี้นะ คือสิอาศัยความถือตนถือตัวเจ้าของนี่ สิมานะ บ่แม่นหน้าที่ของข้อยนะ บ่แม่นหน้าที่ของข้อยนะ หน้าที่ของผู้นั้น หน้าที่ของผู้นี้ไปนะ เพิ่นว่า นี่คืออุปสรรค อุปสรรค สิ่งที่เฮ็ดให้บุญกฐินมันสิเกิดขึ้นบ่ได้ กฐินบ่สำเร็จได้ อันนี้ทั้งส่วนของโยม ทั้งส่วนของพระเด้ บ่ได้ต่างกันเด้ บ่ได้ต่างกัน กฐินสิสำเร็จบ่สำเร็จ คือว่าด้วยสามข้อนี้ บ่สำเร็จด้วยสามข้อนี้นะ มีในกลุ่มนั้น ในคณะนั้น มีความโลภ มีความโกรธ มีความหลงหลาย อันว่าแตกกันบ่สำเร็จ อันนั้นบ่สำเร็จ บ่สำเร็จ คันแม่นกฐินของพระคือกฐินเดาะนะ มันบ่แล้ว มันบ่แล้ว มันบ่จบ มันบ่แล้ว คันแม่นโยมก็บ่สมบูรณ์ปานใดละ อันบ่ บ่สมบูรณ์ปานใด ขาดๆ เลย ขาดๆ อันว่าแม่นก็มาทานก็น่าบ่ซื่นปานใด มันบ่ซื่นไป มันมีแนวให้ยากกันบ่ มันสิเป็นหยังยากตั๊ว คันมีสามอย่างนี่มันสิเป็นหยังยาก มันสิเป็นหยังยาก มันสิบ่ง่าย มันสิยาก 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 บัดทีนี้เพิ่นว่า เฮ็ดจั่งใด อันว่าเฮ็ดจั่งใดสามอย่างนี้ มันก็สิบ่เกิดขึ้น มันก็สิบ่เกิดขึ้น กฐินของเฮามันก็สำเร็จ อาศัยหยัง เพิ่นว่า อาศัยเต่า อาศัยเต่า เต่าคือหยังทีนี้ เต่า เต่าคืออิหยัง เต่านี่เป็นสัญลักษณ์การคุ้มครองทวาร เต่านี่ยามลี้ มันลี้จักส่วน ฮะ ห้าแม่นบ่ ห้าหรือหก หกหรือห้า ห้าหรือหก เอานับซอย สี่ขา ห้าหัว หกหาง แม่นบ่ ยามมันปิดแม่นบ่ คือหยังเพิ่นว่า เนี่ย ทวารทั้งหก ตา หู จมูก ลิ้น กาย ใจ เพิ่นว่า คันเฮารักษานี่ได้นี่ ฮู้จักหดเข้าหดออกคือเต่าได้ เพิ่นว่าเฮ็ดคือเต่าได้ บัดยามมันสิเกิดขึ้น ความโลภ ความโกรธ ความหลงขึ้นมา ก็หดเข้าไป บ่ให้มันออกมา ว่าแต่ก็เซา ว่าซั่นนะ มา น้อย มา ว่าซั่น เห็นเงินหลายๆ สินะ ว่าซั่นเลย ยืมไปใช้บ่ให้หมู่ฮู้จักหน่อยก็ได้ ว่าซั่น นี่ก็สิก็บ่ได้หั่นนะ เพิ่นว่า หดมันไว้ บ่ให้มันออกมา บ่ให้มันออกมา หดมันไว้ ให้เฮ็ดคือเต่า เพิ่นว่า คุ้มครองทวารคือเต่า หดมันเข้ามา เพิ่นว่า ความโลภ ความโกรธ ความหลงมันสิเกิดขึ้นนี่ เฮาเห็นหดปั๊บโลด เฮาฮู้ว่า บุญเฮามันสิบ่เกิดขึ้น กฐินเฮามันสิบ่แล้ว มันสิบ่สำเร็จ ตัวนี้เพิ่นว่า โบราณเพิ่นเฮ็ดปริศนาไว้เด้ ผู้ใดไปได้ไปบูชา เพิ่นว่ามันดีแฮง เพิ่นเว้านี่ว่า ผู้ใดไปไหว้ ไปได้ ไปธงหมู่นี่นะบ่ เพิ่นว่าธงเนาะ ธงหรือทุ่งมันบ่ ธงกฐินไปไว้เฮือนน่ะ ดีแฮงเพิ่นว่าน่ะ ดีแฮงเพิ่นว่า มีอานิสงส์จังซั่นซี้ เพิ่นว่าเอาไปค้าไปขายก็ร่ำก็รวย ไว้เฮือนไว้ซานปลอดภัย ไว้ในรถในลา เพิ่นว่ามันดี มันดีเด้ คันเฮาเฮ็ดได้คือนั่นนะ คันได้ธงเต่าไปเฮือนก็ระวัง แม่นบ่ ระวังตา หู จมูก ลิ้น กาย ใจเฮา ระวังการกระทำ คำเว้า ระวังจิต ระวังใจเฮาได้ คันเฮาเฮ็ดได้มันก็ดีแม่นบ่ ดีแม่นบ่ หรือแม่นว่าเฮาได้ธงเต่า ธงขี้แข้วไป เฮาก็ระวัง เพิ่นให้ระวังความโลภแม่นบ่ เฮาก็ระวัง จิตใจเฮาบ่ได้เป็นคนโลภแม่นบ่ บ่ให้เฮาเป็นคนโลภ คนเอาตั้งแต่ได้ แม่นบ่ล่ะ ได้ธงขี้เข็บไปก็อย่าเป็นคนสูนง่าย แม่นบ่ อย่าไปเป็นคนมีพิษ อย่าเป็นคนอมพิษไว้ เอาพิษไว้กับเจ้าของคือขี้เข็บ แม่นบ่ คันได้ธงนางมัจฉาเข้าไป ก็อย่าเป็นคนขี้องถือตนถือตัวคิงบาง อย่าเป็นคนแบบนั้น คันเฮาเฮ็ดไปได้แบบนั้นล่ะ ธงนั่นดีดี ขลัง ดีคัก โบราณเพิ่นว่า ผู้ใดได้ธงกฐินไปไว้เฮือนน่ะดี แม่นบ่ เฮาสิเห็นหลังบ้านนี่ โอ้ย ญาติกันขนาดใดเนี่ย ผู้ใดบ่ได้นี่ ผู้ใดมั่ว ผู้ใดไปหลายเครียดให้กันซ้ำบ่เด้อ เพิ่นจั่งได้ธง จั่งได้ธงกฐิน แม่นบ่ หรือบ่อยากได้บ่ซุมื้อนี่ อยากได้แต่อ้อยบ่ อยากได้แต่อ้อย อยากได้แต่กล้วยบ่ นี่ล่ะคือโบราณเพิ่นจั่งว่า เฮ็ดเป็นปริศนาไว้ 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 ให้เฮาได้เห็นว่า บุญเฮานี่มันสิเกิดขึ้นได้ บุญมันสิเกิดขึ้นได้ ความสมานสามัคคีมันสิเกิดขึ้นได้ ต้องระวังสิ่งนี้ ต้องมีสิ่งนี้ แม่นบ่ ต้องระวังบ่ให้อีแข้มาอยู่นำเฮา ขี้เข็บมาอยู่นำเฮา นางมัจฉามาอยู่นำเฮา แม่นบ่ ระวังไว้ สิ่งที่ควรบ่ให้หนีปาเฮานี่คือเต่า ต้องมีเต่าไว้ พกเต่าไป พกเต่าไป แม่นบ่ ครูบาอาจารย์โบราณ อาลังองค์นี่เพิ่นสิเฮ็ดคาถาเด้ เฮ็ดคาถา เฮ็ดยันต์เป็นพญาเต่า เต่าเฮือน พญาเต่าทอง แม่นบ่ ไว้ในเฮือน เพิ่นว่า ไว้ในเฮือน ไว้ในซาน ไปค้าไปขาย อยู่เฮือนอยู่ซานก็แคล้วคลาดปลอดภัย เพิ่นว่า นี่คือปริศนาข้อนี้ บ่แม่นว่าเอาไปเสกซื่อๆ แล้วมันสิดีเด้ มันก็ต้องเป็นคือเต่านะ ต้องรู้จักหด รู้จักหด รู้จักออก คือเต่า เพิ่นว่า เฮ็ดคือโตคือเต่า เต่านี่มันดี มันอายุยืน มันคุ้มครองเจ้าของได้เด้ ค่อยๆ ไปละ ตอดคนก็บ่ตายดอก กัดคนก็ โอ้ย บ่ค่อยได้กัดง่ายปานนั้นน่ะ เต่านะ ซ่าๆ แม่นบ่ ปล่อยไป แม่นบ่ เต่านี่ค่อยไป ซ่าๆ มีเล็บคมก็บ่ค่อยได้ใช้ปานใดดอก ของหมู่นั้นน่ะ บ่มีพิษมีภัย เต่า คนเฮาเพิ่นว่าให้เอาแบบนั้น เพิ่นว่าเต่ารู้จักคุ้มครองเจ้าของ ค่อยๆ เฮ็ด ค่อยๆ ทำ เพิ่นว่า คันเฮาเฮ็ดได้ซั่นน่ะ พญาเต่าเรือนค่อยสิ พญาเต่าเรือนค่อยสิ พญาเต่านี่ค่อยสิขลังเด้ บ่ซั่นบ่ขลัง บ่ซั่นบ่ขลัง คันสูนขึ้นมาแล้วก็ทั้งมือทั้งตีนนั่นออกไปเบิดน่ะ หางก็ฟาดบ่หาง ทั้งหัวก็กัดซะกัดซ้าย ตำซะตำซ้าย ทั้งมือทั้งตีนก็ไปทั่วเนี่ย บ่ดี เพิ่นว่าโลภขึ้นมาคือกันนะ บ่ดี ต้องรู้จักหด รู้จักออก เพิ่นว่า จั่งซั่นน่ะ พญาเต่าค่อยสิขัง เพราะซั่นบ่ขัง เพราะซั่นบ่ขัง พญาเต่าบ่ขัง เป็นเหยื่อโลด เป็นเหยื่ออีแข่โลด พญาเต่านะ ขี้เห็บก็ตอดได้นะ ขี้เห็บก็ตอดได้นะ นางมัจฉาอยู่ สิเอาไปเฮ็ดหยัง เอาไปเลี้ยงบ่ ว่าจั่งใดอะนะ หรือนางมัจฉาสิไปต้มบ่ ก็ว่ากันไปอะนะ ว่าต้องระวัง ต้องระวังว่ามีพญาเต่าไว้ อันนี้เพิ่นว่าปริศนา โบราณเพิ่นวางเป็นปริศนาไว้ เฮาได้เบิ่ง เฮาได้พิจารณา ได้ปริศนาธรรม คันเฮาเฮ็ดสิ่งนี้ได้แล้ว บุญกฐินเฮามันสิมีอานิสงส์หลาย เป็นบุญหลาย แม่นบ่ ทั้งส่วนที่สิเป็นบุญที่เฮาญาติโยมทั้งหลายอยากได้ อยากมี คือให้คุ้มครองเฮา แม่นว่ามีความสุขความเจริญ ตลอดถึงว่าไอ้นั่นไปละ ตลอดถึงว่าในแง่ของว่าเป็นอานิสงส์ในเกี่ยวกับภพภูมิ อันนั้นก็ส่วนหนึ่งแม่นบ่ แต่ว่าอานิสงส์ที่สิเกิดคือความสมานสามัคคีนี่ มันก็ค่อยสิเกิดขึ้นมาได้ อาศัยซุมนี้ บุญกฐินของเฮามันก็สิสมบูรณ์ กฐินมันสิสมบูรณ์ ทั้งส่วนพระทั้งส่วนโยมพร้อมเด้ อันนี้คือบ่แม่นว่าสอนแต่โยมเด้ สอนพระนำ ปริศนาตัวนี้ ว่ากฐินนี่เป็นเรื่องที่ มันว่า ที่สุดก็คือพระเจ้าต้องการให้เกิดความสมานสามัคคี เบื้องต้นคือจากพระหั่นละ โยมมาเห็นนำก็อยากได้นำ ก็เลยได้รับเอาส่วนนี้ไป โยมบ่รับเอาส่วนนี้ไป เอาส่วนผ้า บ่ต้องให้ครูบาอาจารย์ไปหาผ้ายาก แม่นบ่ มาซอยกัน ถามว่าได้บ่ แม่นบ่ได้ตัด บ่ได้เย็บ บ่ได้หยัง ได้บ่ เพิ่นว่าก็ได้คือเก่า เพิ่นว่าสุดท้ายคือกระบวนการ เพิ่นว่าท้ายที่สุดคือการซักย้อมกัปปะพินทุ กัปปะพินทุอธิษฐานนี่ ก็ยังถือว่าใช้ได้ เพิ่นว่าก็ได้คือกัน เพิ่นว่าแม่นกระบวนการ บ่ต้องเริ่มแต่ทีแรก มาตั้งแต่วัด กะ ตัด เย็บ นี่ แม่นกระบวนการนี้มีก็ซ่าง แต่ว่ากระบวนการที่เหลือนี่ เพิ่นว่า พุทธเจ้าว่าก็มีอานิสงส์คือกัน มีอานิสงส์คือกัน ได้คือกัน สำเร็จคือกัน สำเร็จคือกัน ว่าสุดท้ายแล้วคือ สิ่งที่สงฆ์นี่ยังรักษาไว้ได้คือความสมานสามัคคี ในแง่ของที่ว่ายกผ้าให้องค์ใดองค์หนึ่งที่สมมาพาควร ผ่านกระบวนการคัดเลือกของคณะสงฆ์ว่าสิให้องค์นี้ละผ้านี่ สิให้องค์นี้ละ องค์ที่เห็นสมมาพาควร เพิ่นว่าเบื้องต้นให้แก่ภิกษุผู้มีจีวรคร่ำคร่า จีวรเก่าขาด แม่นบ่ คันมีหลายองค์ก็ต้องเลือกเอาองค์ที่ดีที่สุด ที่คณะสงฆ์ที่ยอมรับได้ ยอมรับได้ว่าผู้นี้ละสมมาพาควร ที่สิได้รับผ้าที่ดีที่สุด เพราะว่าผ้ากฐินก็ต้องเอาผ้าที่ดีที่สุดในกองนั้นๆ แม่นบ่ล่ะ มอบถวาย มอบถวายไป เนี่ย นี่คือมันก็ยังอยู่ เพราะว่าหาคน เอ้า คือสิง่ายแท้ มันสิได้อานิสงส์บ่นะ มันสิได้อานิสงส์บ่ เอาผ้าสำเร็จมาถวาย สิได้อานิสงส์บ่นะ หาลางคนก็สิว่าจั่งซั้น เพราะว่ามันบ่ได้เฮ็ดคือจั่งเก่าแม่นบ่ บ่ได้ไปตัด ไปกะ นี่คือเก่า มันสิได้คือเก่าบ่ ว่า พุทธเจ้าว่าก็ยังได้คือเก่า เพราะว่ากระบวนการต่างๆ มันก็ยังมี ความสมานสามัคคีของคณะสงฆ์ก็ยังมี เพราะว่าต้องผ่าน สุดท้ายต้องผ่านกระบวนการ การที่ว่าคัดเลือกกัน เลือกเอาองค์ที่คณะสงฆ์เห็นว่าดีที่สุด ลงใจกันแล้วนั่นล่ะ คณะสงฆ์เห็นว่า เห็นชอบแล้ว ว่าองค์นี้ล่ะ ผู้นี้ล่ะ สมควรที่สิรับผ้ารักษาผ้าไว้ เพิ่นว่า นี่ ก็ยังถือว่ากฐินก็ยังสมบูรณ์ ยังสมบูรณ์ เพิ่นว่า มีอานิสงส์ มีอานิสงส์ แต่ว่ามีอานิสงส์เต็มอยู่คือเก่า อันนี้ก็โมทนาบุญกับออกตนญาติโยมนะ กับออกตนญาติโยมทุกๆ ท่าน ตลอดถึงคณะสงฆ์ครูบาอาจารย์ที่ได้จัดงานกฐินขึ้นมา โดยกฐินแบบนี้ว่าเป็น อันนี้เป็นกฐินที่แบบเพิ่นก็ว่าบ่แม่นกฐินบูดกฐินเน่าเนาะ อาจจะเคยได้ยินเนาะ นะว่าเป็นกฐินที่บริสุทธิ์นะ บริสุทธิ์ เพราะว่าเฮาบ่ได้มีการเบียด เฮาเบียดเบียนน้อย มีการเบียดเบียน มีการมอมเมาน้อย มีการมอมเมาน้อย เฮ็ดให้ผู้คนเนี่ยว่าไปทางธรรมหลาย บ่ได้มอมเมาให้ผู้คนขาดสติหลงสติ นี่เพิ่นว่าบ่ได้เฮ็ดคนขาดสติหลงสติ บุญลักษณะแบบนี้เป็นบุญที่เพิ่นว่าได้อานิสงส์หลาย เป็นพุทธเจ้า เป็นสิ่งที่พระเจ้าสรรเสริญ เพราะว่าเป็นบุญที่บ่มอมเมาคน เฮ็ดให้คนมีสติ เฮ็ดให้คนมีสติ บ่ระวัง ให้มีความระวัง บ่ขาดสตินะ อันนี้ก็โมทนาบุญนำ ครูบาอาจารย์ ออกตนญาติโยมทุกท่านที่ได้มาร่วมกันเฮ็ดกฐินให้มันเกิดขึ้น จนถึงว่ากระบวนการที่มันสำเร็จไปทางหน้าแล้ว ขออานิสงส์ส่วนนี้ บุญกุศลส่วนนี้จงเป็นเหตุเป็นปัจจัย เป็นปัจจัยตามส่งให้ญาติโยมทั้งหลาย ให้มีความสุขความเจริญ นึกคิดปรารถนาสิ่งใดที่มันสมมาพาควร บ่ผิดตามศีลธรรมคันนอง บ่ทันร่อง บ่ผิดตามกฎหมายบ้านเมือง ก็ขอให้ความปรารถนา กุศลเจตนานั้นของญาติโยมจงประสบความสำเร็จโดยทั่วหน้าทั่วตากันทุกตนทุกท่านด้วยเทอญ